네, 제이sonTV의 제이son입니다. 이 나무를 접어줄 건데 시작하죠. 은색이 갈색이었거든요. 그래서 검은색으로 하겠습니다. 일단 세모를 접어주세요. 접었죠? 펼쳐주세요. 그 다음에 아이스크림 접기 할 때 이렇게 접어주세요. 그렇게 접었죠? 위에 있는 이거를 이렇게 접어주세요. 그다음 나무 형태를 이제 그 뭐지 나무 있잖아요. 풀 말고 그거 있잖아요. 그걸 잡아볼 차는데 시작하죠. 일단 네모를 접어주세요. 한 번 더 네모 접어주세요. 풀 여기다가 붙여주세요. 풀. 네, 그러고 여기에도 풀을 붙여주세요. 자, 그러면 이렇게 안 떨어지죠? 그러면 이제 붙여볼 차례입니다. 여기 있잖아요. 여기다가 풀칠 그리고 여기다가 붙여주세요. 뒤집어 보면 나무